지금 당신은 음식이 아니라 플라스틱 폭탄을 만들고 있습니다. 내 아이에게 따뜻한 밥 한 끼 먹이려던 그 3분이 아이의 미래를 위협한다면요. 단 3분 만에 미세 플라스틱 420만 개, 나노 플라스틱 21억 개가 당신의 국물 속으로 쏟아져 나옵니다. 사용 가능은 안 녹는다는 뜻이지 안전하다는 뜻이 아닙니다. 딱 귀찮아도 유리나 도자기 그릇으로 꼭 옮겨 담으세요. 편리함의 대가가 너무 가혹하지 않게 이 영상을 지금 배달 음식 시키려는 분들께 꼭 공유해 주세요.